여러분 안녕하십니까? 오래간만입니다. 오래간만이죠, 여러분들? 인스타 라이브. 안녕하세요. 안녕하십니까. 잠깐 잠깐. 감사드 plymouth. 방탄소년 eli 잠이나 를 랄랄랄라 랄랄랄라 랄랄리 네 여러분 이제 D-1입니다 드디어 얼마 남지 않았어요 새벽에도 텐션이 좋네요 그렇죠 인스타 라이브를 너무 못 온 것 같아서 그래서 봤어요 다들 안 주무시고 계시네요 아 오늘 주말이구나 그렇구나 주말이구나 잘 지냈어 잘 지냈습니다 고청명 만난 청... 도현이 형 그냥 만나서 커피 마시고 왔어요 여러분들 하이라이트 메들리가 떴잖아요 어떤 친구가 가장 좋나요? 하이라이트 메들리 우즈 한번 쳐보겠습니다 우즈를 한번 쳐봤는데요 오늘은 신호랑 영어 말하기 해볼 거예요 어? 맞아요 잠시만요 잠시만요 잠깐만요 오 아 이거 말하고 아 아 예스 네츠 라이트 친구들 아 아 아 아 아 아 아 아 아 여길 달추라고 나쁜 곳으로 알고 난 우정없던 자리 숨이 적혀 이곳에서 미친 내 맘에 빠져 뛰쳐나 이 하콜릿 너의 맘은 다친 건지 이제 난 뭘 해야 할지 Cause I don't wanna bring me down Oh, but I can't love it 원히 시너지 매일 내 머릿속에 너가 넌 좋아 원히 시너지 머릿속에 너가 I don't wanna be I don't wanna be FIRE 내려간 날 아무도 찾지 못하게 But I don't mind, I don't mind 다들 내게 썼었는데 눈을 거민치 걸어가는 길에 아무도 없네 도움apons 좀 놔 네 집이에요 뜸에 몸을 맡기고자 움직여 친구들 모두 다 불러 스트레스 전부 풀어 스피커 볼륨에 몸을 맡겨 눈치 보지 말고 참여하게 지나가요 행복했죠 모두 그댄 어땠나요 그댄 어땠나요 주마등을 켜봐요 여러분들은 어떤 노래가 이 하이라이트 메들리 중에서 좋은가요 뭐야 스파방송이야 아니 나 그냥 하라메 틀고 노래 불렀어 다이오 다다다 감사합니다 벅 좋아요 Can't wait for it Thank you so much 주마등 진짜 좋아요 감사합니다 다 좋아 너무 좋아 감사합니다 엑시던트 노이드 I can't choose Thank you so much 주마등 너무 좋아요 규찬 왜 뭐 고맙다 너가 쓴 곡도 많잖아 다 좋아 그래 고맙다 너희들 랩 듣고 기절 감사합니다 그냥 이제 딱 이제 오늘이 28일이란 말이에요 그 말은 하루 남았는데 그 말은 하루 남았는데 리스트업 근데 파라케 타이틀로 한 거 진짜 신의 한 수인 것 같아요 엄청 신나서 좋아요 감사합니다 파라케 파라케 하오웨스도 되게 나왔지만 되게 우여곡절이 많았어요 그래도 잘 나오고 여러분들이 좋아해 주셔서 너무 좋습니다 너무 설레 저도요 엄청 설레요 잘 자요 I believe in you 땡큐 박수 짝짝짝 합시다 고마워요 고맙다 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 귀에 쏙쏙 들어와 감사합니다 우지 이제 내일모레 아 이제 내일이라고 해야 되겠네 여러분 내일 저일밤 나와요 하람이 한번 더 봐야겠다 한번 더 볼게요 이곳에서 비친 내 모든 것들처럼 Here I'm calling 너의 맘은 다친 건지 이제 난 뭘 해결할지 I don't want you Oh 파라켈라켈러베 와는 시너지 매일 내 머릿속에 너가 넘쳐 심혜 잘자요 잘자요 깻나가 I don't want you 내려가 날 아무도 찾지 못하게 But I don't mind I don't mind 다들 내게 서손대 눈을 감은 채 걸어가는 길에 아무도 없네 하지 말고서 리듬에 몸을 맡기고서 움직여 친구들 모두 다 불러 스트레스 전부 풀어 스피커 볼륨에 몸을 맡겨 눈치 보지 말고 더 와이킹기 Life is short Life is a race Whip whip Your time is tic tac Life is short, it's gonna rage 시간이 너마랑 타고 달릴 때 Not my dream, not my dream Not my vibe and not my life 떨어지고 뒤로 봐 앞으로 바빠도 가끔 라방에 줄 거지? 당연하죠 이거 이 주마등 뒤에 검은 화면 넣고 주황색으로 바뀌는 거 있잖아요 이거 제 아이디어입니다 여러분들이랑 우리 무지 여러분들이 이거를 딱 보시면 이렇게 딱 캐치하실 수 있으실 것 같아서 우리 곡 분위기도 좀 떨어뜨려 놓는 게 더 좋을 것 같아서 이렇게 했어요 그래서 제가 이 하라멜 영상을 언제 봤지? 제가 화요일쯤인가? 본 것 같거든요 그래서 보고 형 이거 그 뒤에 주마등 나오기 전에 한 3, 4초 정도 검은 화면 주고 등 반짝반짝할 수 있게끔 음 그 처음에 이제 검은 화면에서 약간 약간 그 빛이 살짝살짝 비추던 느낌이 있음 좋겠다고 얘기하고 그리고 주황 색깔로 바꾸자 라고 얘기를 했고 뮤직비디오도 아지 티저 티저에 나오는 그 뒤에 파랑... 파랗게 나오고 빨간 색깔로 바뀌잖아요 그것도 이제 같이 얘기해서 제가 말씀 드렸죠 그거에 대한 비밀은 뮤비에서 나옵니다 정말 신경 많이 쓴 앨범인데 진짜 좋아해 주셔서 너무 감사합니다 그럼 기념에서 우주의 첫 시작부터 한번 들어볼까요? 우주의 풀 잠깐만 풀이 노래방이 있어요? 노래방에 풀이 있었나? 아 있었다고 들어본 것 같기도 해요 전화문도 못 보긴 했거든요? 근데... 이게 시작이었죠 나 조금 불안해 나 조금 불안해 내 행복의 뜻은 너인 것 같아 보다 큰 선물은 없을 것 같아 이곳은 아무도 모르는 내 스위밍풀 하루 종일 너는 여기 수영하고 있어 너가 날 바라볼 때면 너가 날 바라볼 때면 I can do anything 날 미치게 만들어 You're diving in my pool 파도자 이곳은 너만 있는 것 같아 You look like I'm the one She do it like 뿜뿜 뿜뿜 뿜 뿜 물장구 치고 있어 내 맘을 뻔뻔뻔뻔뻔뻔 계속 내 맘을 너란 파도 아주 깊이 들어와 고생 매어 있어 너에게 나를 믿어봐 후회 안하게 해줄게 우린 투명하니까 어떤 눈을 얻어 채울 수 있어 포개질 때 괜찮은지 내게 말을 해줘 You're diving in my pool 파도차 이곳에 너만 있는 것 같아 You look like I'm the one 뽐뽐뽐뽐뽐뽐 이 산의 맘을 뽐뽐뽐뽐뽐뽐 깨서 내 맘에 눈이 마주치잖아 다가와줘 더 다가와줘 쏟아지는 별처럼 우리를 만들어 가면 You're diving in my pool 저 이곳에 너만 있는 것 같아 You look like I'm the one You're diving in my pool 이곳에 너만 있는 것 같아 You look like I'm the one 뿜뿜 뿜뿜 뿜 뿜 뿜 얼굴 붙이고 있어 내 맘을 예전한 마음을 뿜뿜 뿜 뿜 뿜 뿜 눈치지 못하게 사랑한 내 맘을 , 갑자기 보이는 걸 한 번 해봅시다. 우린 너무 달라 we're so different 우린 너무 달라 we're so different 우린 너무 달라 we're so different 달라 we're so different 네 말 맞아 different 누가 맞고 틀린 겨냐 길이 달라더니 I know you're gone but you love me I know you're gone but you love me 그런데 만약에 최종의 거짓이 있다면 나는 너를 사랑했던 만큼 솔직히 말해 뭐 때문인데 이해하려 해 더 되질 않는데 내가 질렀다고 말을 해 다른 놈이 생겼다고 말을 해 나를 위해서 조금이라도 너로 미워할 수 있게 거짓말이 알도해져 나는 죽어가고 있어 너 때문에 아무것도 못하고 있어 너 때문에 다단해 다단해 너무 커ㅠㅠ captive 우린 너무 달라, you're so different 정말 여기까지가 더야 너와 너만은 무슨 말이라도 해야 버릴 거 아냐 이미 너는 저절들간 듯해, 저절들간 뱉을 듯해 우린 너무 달라, you're so different 우린 너무 달라, you're so different 우린 너무 달라, you're so different I know, I know, I know 내 맘을 정리하는 건데 목신 걸 알아 I know, you don't think I love, you don't think I love Cause you look so happy with him 내가 한 번도 해버려 그게 내가이어도 돼 너에게 너무 잘한 것 같아 우린 너무 달라, you're so different 칠린? 칠린 듣고 싶다고요? 칠린 말고 전화바다를 해볼게요 칠린? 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 음성 사사함으로 연결되어 삐 소리 훑돌이 pick up the phone, yeah SNS online인데 pick up the phone, yeah 잘만 닫는데 pick up the phone 전화배는 계속 울려, 울려 전화밹는 계속 울려, 울려 inflicted only 성 kijken 일어나자 전화일도 끝났다 Sanphon, bring in the mouth, let's eat 말까먹기 어렵다 죽을 것 같아 난 뭐하고 있는 건지 전화gang생활 볼래 지금 내가 전화할 수 있는지 얘는 뭐하고 있는 걸까 자고 있는 걸까 욕심 이런 게 있으면 그렇지 않겠지 찌질이 내 맘 replacing 아니 그게 아니라 아니 저 그게 아니라 아니 그게 아니라 날 더 봐 봐 봐 봐 봐 봐 봐 괜찮아 나는 혼자 certaines Pick up the phone, yeah, I said it's all like me Pick up the phone, 댓글은 잘만 달던데 Pick up the phone, yeah, 전화받는 계속 골려 올려 따라라라 해 또 안 봐라, 입을 운전해줘서 음 해 또 안 봐라, 사라져 답 없어 I know, I know, 연일 끼리 미리 링링해서 말 맞춘 거 아니라면tó shock up the phone, let's pick up the phone, let's all that Oh, 너보고 스트레스 받아 이젠 들을 면온진아 한 번에 딱 나 rocks 안 받으려면 노래도 만들겠냐고 자신이 자신이야, 자신인 줄 알아서 우째야 너말야 그게 아니라 any durgin' 아니 그게 아니라 그리고 이것도 해볼까요? 예전에 아 이거 진짜 약간 그런 거 있어요 예전에 작업했던 거에 대한 약간 부족했다라는 아니 그래서 승현 왜 잤냐고요? 아니에요 그러지 않습니다 자서 전화를 안 받은 게 아니에요 받았어요 저 잘 받았는데 어쨌든 제가 예전에 했었던 노래가 있는데 요즘 뭐 해라고 진짜 제가 초반에 작곡을 한 지 얼마 되지 않았을 때 좀 창피하지만 너무 이걸 부르다는 분들이 많더라고요 에이 How you been? I been I'm good I'm good I'm just kidding 아 요즘 조금 그래 기운 없고 조금 일상해 어색해 내가 문제야 하루가 할 문제는 없어보면 별걸 해 널 놀라기도 해 애매기하고 더 많이 떠나기도 해 그댄 날 잠깐 잊혀 근데 내 눈으로 가면 안 돼 I think she got a new boyfriend I think she got a new boyfriend I'm on my Instagram Baby 내가 질려 대체 왜 남이 가장 큰 사랑이라며 요즘 뭐해 난 사실은 요즘 뭐해 난 사실은 바쁘게 일하고 항상 죽쳐진 어깨는 어때 오늘 하루는 어때 난 사실은 요즘 뭐해 난 사실은 바쁘게 일하고 항상 죽쳐진 어깨는 어때 오늘 하루는 어때 어제 집 앞을 좀 걸었어 익숙한 향기가 스쳐지네 여기까지 하겠습니다 레시피요? 알겠습니다 정말 짧게 해볼게요 파도 네 파도도 하겠습니다 앞에 앞에 창렉하고 가사를 잡으래요 가사를 잡으래요 여러분들 이거 들려고 하시는거죠 여기 부분 다시 어디야? 어디야? 분명 가끔 내가 어디를 생각했지 내가 가는 길은 나는 묵묵하게 걸어갈거고 이건 라이브 온 이니까 내가 쓰는 방식이 반칙이라고 생각하면 신고해드래고 코어 난 원 원 내가 걸 때 그냥 두꺼 쓰러져도 돼 밤에 we'll pick you up 편하게 누워서 들다가 가면 돼 자 여기까지 하구요 예 자 또 다음 노래로 가겠습니다 예 예 예 예 예 예 왠지 들떠 보이니 바닷 파도가 설레는 내 마음을 보여지는 듯해 너는 그 파도 위에서 Surfin' 내 마음을 휘저꼴려 난 그룸에 파란 바다가 하늘을 만나는 곳에 빠져들고 싶어 그대로 바다가 데려가 주는 우제 갈 수 있담 너를 위해 가겠어 나는 바다로 해 없는 음주 따라서 내 입 배변에 따라질 텐데 너가 좀 달콤하다 맨날 너와 꼭 함께 가겠어 예예예예 눈 뜨거워서 더 빨간색 입혀듯이 새겨져 못 받고 있는 너도 뺀니 또 태양 속도 모르고 더 가까이 오를 듯해 나는 너에게 빠질 것 같아 대체 왜 너에게서만 알 수 없는 파도가 좋아 너가 가는 대로 난 몸을 맡기고 싶어 이젠 너도 내게 와 나의 바다를 느껴봐 미니 쇼케냐고요? 이제 그 쇼켓 전에 미리 D-1에 여러분들과 함께 몸풀기 뭔지 알죠? 꿈! 꿈! 이기광 선배님의 꿈 저 근데 이거 뒤에 가사가 잘 생각이 안 나는데 어디죠? 우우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 우 Yeah 네가 곁에 없는데 아무것도 안 해도 돼 그냥 옆에 있어 줄래 Please don't let me sleep alone 매일 아침은 네 입술로 깨고 싶어 둘이 내 길을 걸어요 손잡아요 입 맞춰요 네 또 뭐... 뭐... 승현아 나 진짜 궁금한데 그... 네 2호 2호요? 알겠습니다 내일까지 we all night 모두가 닥치더라 더 락긴 닥치더라 더 락긴 wow wow 내일까지 we all night 2호 2호 나를 향한 사이렌을 우여 키우 키우 여기저기 나를 향해 몰려 Drunkin' love 하자네 지혜 모두 내 거는 보여 여기저기서 다니면 한 번씩 질려보내줘 solo I feel high 건드리지마 나를 따르면 따르면 따르지 오늘이 지나면 지구 디스플레이 Hey Do it do it do it do it Oh man 또 날 원 원 불 놀이다 you better run 꼭꼭 숨어라 네 머리카락 보여 락 불 놀이다 you better run 걷는 길을 때를 쌓이는 곳 전부 다 소리쳐라 이유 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 I'm going up 손 흔들어 물놀이 다 달린 건 아냐 여길 보면 하나 둘씩 모두 빙여가잖아 여길 봐 물놀이 다 you better run 꼭꼭 숨어라 네 머리카락 보일라 물놀이 다 you better run 물을 건rough지 전부 다 소리쳐라 유유유구 날 잡아 갈듯이 유유유유 유유유유 다들 디중에 누가 너 왔는지 방법 지금 네가 말해도 안 들어니 말 거 artific 네가 뭘 하나하며 여기 있는 사람 모두 과일 사위 아이가 당연 dots 안 변하더니 미라에 대한 애들이 거의 다 여기 있어 우바면 날고 아 플라 플라 플라자 바악에서 내가 날아다니는 곳 암 하 하 하 기분 없던 옷 자고기 지나가는 옷 농담 뜨면 해 일어침이 와 후회하기 전에 죽기 살기 뛰어놀어 봐 어디 가든 여기 상관없어 기내놀어 봐 Just do it do it do it 좀 더 줄이고서 봐 이 정도면 충분하죠 여러분들 이오이오 그것도 그러면 이것도 할게요 저의 시작! 와 이거 진짜 오랜만이다 이 노래 아십니까? Listen 내가 처음 너를 느낀 순간 나를 웃음 짓게 만드는 girl 요즘 나를 내만에 써줄래 But how do I say? 하 하 하 하 How do I say? Girl 매일 네 집 앞을 걸어갈 때 너와 함께 걷는 날 생각해 너와 함께 걷는 날 생각해 이제는 용기를 내고 싶어 But how do I say? I'm falling in love 너에게 falling in love 이게 사랑인가 봐 아무 생각 안 나 널 생각해 I just wanna scream I'm falling in love I'm falling in love Yeah 솔직히 이 노래 진짜 좋아요 이 노래는 정말 좋습니다 I just want to scream I'm falling in love I'm falling in love 너에게 빠졌어 Hands up 두 손 두 발 모두 들었어 And I like it when you smile 너의 환한 미소가 That's mine It's maybe Think about me if you are not your lady No way 무엇보다 더 소중한 널 두고 떠날 수 없어 네 옆에 just stay I can feel energy 시간이 지나도 Everyday 네 옆에서 늘 함께라면 내 맘을 너에게 생길게 I can't hold it anymore I'm falling in love 너에게 falling in love 네게 사랑인가 봐 아무 생각 안 나 널 생각해 I just want to scream I'm falling in love Oh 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 yeah Oh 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 yeah Oh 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 I just want to scream Baby don't walk away from me 넌 그 자리에 있어 내가 갈게 And I know it's hard to see 기쁜만큼 힘들 것도 잘 알잖아 우리 그냥 이대로만 서로 기대 멀어지지 않게 Just ride homie 여보 나 나를 놓지마 And we're never gonna slow down Just ride each other And we're never gonna slow down 미칠 것만 같아 내게 빠져버린 걸 이태원 노래 제목은 뭐예요? 이 노래는 유니크의 Falling in Love입니다 네 이런 노래가 또 있었어요 그러면은 자 이것도 갈게요 오늘 약간 또 다른 의미로 또 그게 되네요 오늘 아시는 분 오늘 아시는 분 오븐 노래야 이 노래는 잘 알아요? 맞아요? 맞아요. 본투파이트라는 노래인데 저희는 닌자 터틀이었습니다. 이 노래가 또 있었고요. 이런 노래가 또 있었고요. 근데 이게 한국 버전이 있었나? 이거 한국 버전이 있었던 것 같은데? 나한테 있나? 없나? 모르겠다. 한번 찾아볼게요. 없을 것 같은데? 여기 없나 보다. 자 없나 봐요. 여러분들 이거 중국어 가사를 못 외워서 중국어 가사를 못 외워서 이렇게 했고 그리고 또 이제 이렇게 됐습니다. 이렇게 해서 여러 가지 곡들이 이제 해봤는데 어떠셨습니까? 재밌었나요? 오늘 그거 봤어요? 미운 우즈새끼 그거? 네 보셨군요. 재밌었나요? 재밌더라고요. 저 친구들이 연락 많이 왔어요. 친구들이 이제 어머니를 이제 봤으니까 그래서 웃기다고 연락이 많이 오더라고요. 나갈게요. 그러니까 저도 그거 기억나요. 제가 엄마가 너 너 그럴 거면 나가! 이래가지고 그래서 갑자기 조용하게 혼자서 캐리어에 짐을 싸서 문 앞에 나갔는데 어디야! 나가라면서요. 버즈만 그때 버즈 장난감을 제일 좋아했어요. 버즈만 있으면 어딘지 갈 수 있다고 생각했어요. 시우 오빠 밥 어머니 내가 엄마라도 해줬지만 저도 했어요. 나빠요? 나빠. 조시우 재밌더라고요. 그 콘텐츠 재밌더라고요. 짐남을 몇 살 때냐고요? 저거 유치원 때였던 거 같은데? 초등학교 1학년인가 그랬어요. 제 기억에 나 아무 말 안 해도 다 알고 있다고 괜찮은 척 해도 다 태어나는 걸 뾰루퉁한 입술 차가운 네 말투를 왜 내 맘을 의심해 네가 제일 잘 알면서 미안하단 말을 입에 붙어서 일을 끼고 흠 승현이 같은 아들 낳는다고? 저 같은 아들? 저 생활 그저거 보셨어요? 올라왔던데? 뭐해 줘 나에게 난 나빠 나빠 내가 나빠빠 바빠서 맘에 바빠 바빠서 나빠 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 내가 나빠 나빠 What's this song called? This song is 나빠 불길은 불리던 청을 피고 네 손 잡으려고 해도 나 좀 바라라고 떼서도 초라한 나에게 온 세상이 너인데 이길지도 못한 약속을 하고도 미안하단 말만 꺼내보지만 실망 가득한 표정에 발버름은 연결해줘 이 마음 바득바득 긁어넣고 썩여 우리 동원 펴 진짜 이기적이야 날 알아줘 my baby 바보같은 나 음 말해줘 나에게 난 나빠 나빠 내가 나빠빠 바빠서 내 마음 아파바빠서 나빠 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 내가 나빠 나빠 내 마음 아파바빠서 음 말해줘 이제 안내부려 이틀 유 It's You로 가보겠습니다 할래? It's You 어색하게 하이 헬로 오늘 뭐 했는지 물어봐 깜깜한 밤을 같이 걸으며 좀 떠들다가 내 손 잡아달래 주어 안아달래 I don't know anymore I don't know 고민하게 되네 나 혼자서만 이 생각할까 가끔 힌트인지 나를 갖고 노는 건지 둘 중에 뭘까 나도 잘 모르는데 내를 쓰고 있네 Cause I'm you I wanna know just tell me 좋아하는 건 맞지 나는 어떡해 돌아버릴 것 같아 정신 차려야지 나는 어떡해 오늘은 이 왔다 갔다 하는 마음이 답답해 어디로 가야 하는지 진심으로 궁금해 짜증나면서도 네 얼굴만 봐도 내 거라 하는 걸 충분히 느껴 원한다면 날 사랑한다면 baby you know tell me it's okay 낮에는 이랬다 밤에는 저랬다 낄 수 없는 너라는 게 그때는 너를 좋아한다 했잖아 슬프게 연락한 거는 또 뭐야 나는 Oh what should I do I wanna know just tell me 좋아하는 건 맞지 나는 어떡해 돌아버릴 것 같아 정신 차려야지 나는 어떡해 확실히 질 때까지 환심을 싸든가 확 김에 질러보고 확실히 차든가 시뮬레이션 끝쯤에 숨찍도 나서야 차지 잡고 몽땅 그리는데 뾰족한 숲 가나올리가 저 친구는 이미 싫어 버린 듯해 내 생각에 내 이야기 번보다 빠르게 전개돼야 해 부담 안 주는 선에서 go straight 직설의 바짝이 있지만 진심은 통해 아마 난 괴여이 서툰지 맘지 제가 요즘 또 샘 김님 노래 중에 빠진 노래가 있어요 같은 앨범인데 이 노래 좋더라고요 들어보세요 자 제가 요즘 매일이 무기력한데 예전 같은 날 같지 않아 똑같이 웃어도 똑같은 너를 불러도 똑같은 너를 불러도 요즘 하는 것도 별로 없어 요즘 하는 것도 별로 없어 요즘 하는 것도 별로 없어 멍하니 TV 보던가 그래 똑같은 침대 위에 똑같은 침대 위에 매일 똑같은 생각이 들어 왜 이리 무기려 할까 세상은 계속 돌아가는데 혼자서만 어두워져가 내 텅 빛만 내 텅 빛만 부르고 싶은 노래가 없어 이제 가만히 있고 싶어 여전히 또 속이 생긴 해 그wie는 저에게도 날씨가 나를 부르고 이 날씨가 нав약의 있어야 그 사람이 그 사람이 그 사람이 그 사람이 그 사람이 그 사람이 창밖의 날 침이 참 밝은데 내 긴 밤은 끝나지 않아 깜깜한 밤 깜깜한 내 맘을 비얽혀줘 예전처럼 날 요즘 왜 이리 묵이려 간대 예전 같은 날 같지 않아 똑같은 침대 위에 매일 똑같은 생각이 들어 왜 이리 묵이려 한가 예전 왜 이리 묵이려 한가 예전 왜 이리 묵이려 한가 예전 왜 이리 묵이려 한가 지우야 안녕? 피카츄 저거 프로필 지우야 안녕이면 그런 컨셉이신 거죠? 아무 의미? 한번 해볼게요 다 아무 의미 없어 모든 게 부질없어 뭘 쫓아 살아가는지 모르겠어 이제와 사는 게 사는 건지 자꾸 볼래도 이걸 내가 왜 하는 건지 집에 가면 생각해 기뻐 잠은 또 안 오지 길이로 내 길이로 내 keep it away keep it away 고민을 내게 스티안에 남은 나를 더 복잡하게 말해 예에에에에 I think I don't need think too much 너든 지 깊어진 찾고 싶어요 My eye Fire 나의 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 감정조차 내게 Lie My eye Fire 나는 나는 난 왜 무엇을 위해 살아가고 있는지 누가 날씨가 기분을 만드겠나요 내 기분과 다른 날씨 난 기분이 나빠요 언제까지 비를 기다려야 하나요 하늘은 언제 저를 쉽게 주실 건가요 더 더 내려가길 원해 난 원해 아무것도 넘치 않았음에 모든 게 의미 없어 뭐를 얻기 위해 사는데 난 나마도 모를 거야 찾고 싶어요 My eye Fire 나의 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 감정조차 내게 Lie My eye Fire 나를 나를 나 왜 무엇을 위해 살아가고 있는지 저 구름 위에 누워있고 봐 아무것도 신경쓰고 싶지 않아 나를 괴롭히던 것들과 안녕한지 안녕한지 따뜻하게 입고 봐 찾고 싶어요 My eye How shall I lie Lie 모르겠어 이제 나의 나의 감정조차 내게 Lie 찾고 싶어 My eye Fire 아이유 선배님 노래요? 아이유 선배님 노래요? 툭 웃음이 터지면 그건 나 뚝 내려앉으면 그건 나 툭 머금고 아이유래 말고 저 좋은 노래 있는데? 이건가? 이건 것 같아요 이건 것 같아요 고 모두 잠든 밤에 왜 혼자 우두커니 앉아 다 지나 버린 오늘을 보내지 못하고서 깨어 있어 누굴 기다리나 아직 할 일이 남아 있었던가 그것도 아니면 돌아가고 싶은 그리운 자리를 떠올리나 무릎을 베고 누우면 나 아주 어릴 적 그랬던 것처럼 머리칼을 넘겨줘요 그저 한 손길에 아무렇게 잠이 들어도 잠시만 그댈 눈으로 두어요 깨우지 말아요 아주 깊은 잠을 잘 거예요 음 음 음 조용하던 두 눈 음 음 음 음 음 음